हरे कृष्णा प्रभुजी, दंड प्रणाम। हरे हरे कृष्ण अंदरिकी शार्ट भागवतम क्लास की अंदरिकी कूड़ा इस्कॉन श्री श्री राधा गोविंद आलयम तरफुन स्वागतम सुस्वागतम। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायणं नमस्कृत्य नरं चैव देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। सरस्वती जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भद्रेषु नित्यं भागवत सेवया। भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము మొదటి స్కందంలోని 5వ అధ్యాయము, అందులో 22వ శ్లోకాన్ని మనం చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. श्रीचैतन्य मनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वापदान्तिकम्। नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. శ్రీమద్ భాగవతము మొదటి స్కందము 5వ అధ్యాయము 22వ శ్లోకము ఈ విధంగా ఉన్నటువంటి. ఇదం హి పుంస తపస శ్రుతస్య వా స్విష్టస్య సూక్తస్య చ బుద్ధిదత్తయోః అవిచ్యుతోర్ధ కవిభిర్నిరూపితో యదుత్తమ శ్లోక గుణానువర్ణనం. సో ఇంకా ఆ నారద మహర్షి వ్యాసుల వారితో చెప్తూ ఉన్నారు, ఇదం హి ఇది ఖచ్చితంగా నిశ్చయంగా పుంసహ ప్రతి ఒక్కరి, తపస్సహ తపస్సు, శృతస్య వేద అధ్యయనము, వా లేక ఇక్కడ స్విష్టస్య సూక్తస్య, శిష్టస్య అంటే యజ్ఞము, సూక్తస్య ఆధ్యాత్మిక విద్య, అలాగే బుద్ధి దత్తయో జ్ఞాన సమపార్జనము దానము, మరి అవిచ్యుత అంటే నష్టము లేనటువంటి లేదా చ్యుతి లేనటువంటి అచ్యుతుడు. సో మరి అర్ధ అంటే ప్రయోజనం కొరకు, కవిభిహి పండితమన్యులు పండితులు లేదా కవులు, నిరూపిత నిరూపించిరి, యత్ ఏదైతే
ఉత్తమ శ్లోక, ఉత్తమమైనటువంటి శ్లోకాల చేత కీర్తించబడువాడు. అంటే దేవదేవుడైన శ్రీకృష్ణ భగవానుడు ని గుణ అనువర్ణితం, దివ్య గుణముల వర్ణన. సో ఇంకా ఇక్కడ దేవర్షి నారదుల వారు చెప్తూ ఉన్నారు వ్యాసుల వారికి, తపస్సు, వేద అధ్యయనము, యజ్ఞానుష్ఠానములు, మంత్రోచ్చరణము, దానముల వలన, దానముల యొక్క ఆ నాశన రహితమైన ప్రయోజనము, అంటే తపస్సు చేయడం కానీ, వేద అధ్యయనాలు చేయడం కానీ, యజ్ఞ అనుష్ఠానాలను చేయడం కానివ్వండి, మంత్ర ఉచ్చరణ, మంత్రాలను ఉచ్చారణ చేయడం, వేదంలో ఉన్నటువంటి ఆ మంత్ర ఉచ్చారణను కానివ్వండి, దాన ధర్మాలు కానివ్వండి, అవన్నీ కూడా ఆ అచ్యుతుడైన నాశన రహితుడైనటువంటి ఆ ప్రయోజనం ఎవరి కోసము అంటే ఉత్తమ శ్లోకుడు అయినటువంటి శ్రీకృష్ణ భగవానుని వీటన్నిటి యొక్క మరి ఆ నాశన రహితమైన ప్రయోజనము ఉత్తమ శ్లోకుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుని దివ్య లీలాను వర్ణనం నందే పరిసమాప్తము చెందునని పండితులైనటువంటి వారు కూడా వాస్తవంగా ధృవీకరించి ఉన్నారు. సో అంటూ నారద మహర్షి చెప్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో పూర్వపు శ్లోకంలో చెప్తారు నారదుల వారు, అంటే వ్యాసుల వారి యొక్క అంటే ఆయన యొక్క దృష్టిని, ఆయన యొక్క లీల, ఎందుకు ఆయన అవతరించారు అనేటువంటి విషయాన్ని చెప్తూ ఉంటారు. నీవు అమోఘ దృష్టి కలిగినటువంటి వాడవు, త్వం ఆత్మన, ఆత్మానం అంటే నీవు అమోఘ దృష్టి కలిగిన వాడవు, భగవంతుని అంశవు. సో కనుక ఆ భగవంతుని యొక్క అంశ అయినటువంటి నీవు ఆ పరమాత్ముడైనటువంటి దేవదేవుని యొక్క తత్వాన్ని నీవు ఎరిగి ఉన్నటువంటి వాడు. సో మరి జన్మరహితుడైనటువంటి ఆ పరమాత్ముని యొక్క అంశ అయినటువంటి నీవు కూడా జన్మరహితుడమైనటువంటి వాడవే అయినప్పటికీ కూడా మరి ఈ భూమిపైన ఈ బద్ధజీవులను మందమతులను ఉద్ధరించడానికి, వారి యొక్క కళ్యాణం కొరకు, వారి హితము కొరకు వారిని ఉద్ధరించడానికే నీవు అవతరించి ఉన్నటువంటి వాడవు. సో కనుక అటువంటి వాడవైన నీవు తపస్సు, వేదాధ్యయనము, యజ్ఞానుష్ఠానము, మంత్ర ఉచ్చరణము, దానాలు ఇవ్వడము యొక్క నాశన రహితమైనటువంటి ప్రయోజనము అన్ని కూడా ఆ ఉత్తమ శ్లోకుడైనటువంటి, అంటే ఉత్తమమైన శ్లోకాల చేత, ఉత్తమమైనటువంటి ఆ సాహిత్యము చేత కీర్తించబడేటువంటి దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని దివ్య లీలలను వర్ణమునందే అన్ని కూడా పరిసమాప్తము అవుతూ ఉన్నాయి అనేటువంటిది పండితులు అయినటువంటి వారు, వాస్తవ దృష్టిని ఎరిగినటువంటి వారు, యథార్థమును ఎరిగినటువంటి వారు, ఆ పరమసత్యమును ఎరిగినటువంటి వాళ్ళంతా కూడా ధృవీకరించి ఉన్నారు అని చెప్తూ ఉన్నటువంటిది ఈ శ్లోకము. అలాగే శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ ఇక్కడ ఈ భౌతిక జగత్తులో మనకున్నటువంటి వివిధ రకాలైనటువంటి శాస్త్రాలు, అది చిత్రలేఖనం కావచ్చు, విజ్ఞాన శాస్త్రము, తత్వశాస్త్రమైన, భౌతిక రసాయన శాస్త్రాలైన, మానసిక శాస్త్రాలైన, ఆర్థిక రాజనీతి శాస్త్రాలైన, ఈ పలు రకాలైనటువంటి శాస్త్రాలన్నీ కూడా ఆ విద్యలను గడించటానికే మానవుడి యొక్క మేధస్సు చెందించుచున్నవి. మరి అటువంటి జ్ఞాన సమర్థం ద్వారా మనుషులు క్రమంగా అటువంటి ఆ జ్ఞాన సముపార్జన ద్వారా మనుజుడు క్రమక్రమముగా మరి జీవితం యొక్క పూర్ణత్వాన్ని
సాధించగలడు అంటూ చెప్తూ ఉన్నటువంటి. మరి ఆ మానవ జన్మ యొక్క పూర్ణత్వ స్థితి అనేటువంటిది ఇంతకుముందు ఆ భావంలో చెప్పినట్లుగా ఆ దేవదేవుడైనటువంటి ఉత్తమ శ్లోకుడైనటువంటి ఆయన యొక్క దివ్య లీలల వర్ణనలో ఎందే పరిసమాప్తి. అంటే అవన్నీ కూడా మానవ జన్మ యొక్క పూర్ణత్వము అనేటువంటిది విష్ణువు యొక్క అనుభూతి నందే పరిసమాప్తి చెందును. కనుకనే ఎంత జ్ఞాన వృద్ధి చెందిన వాడైనప్పటికీ కూడా విష్ణు సేవను అభిలంషించవలననేటువంటిది మనకి శాస్త్రాలు శృతులు చెప్తూ ఉన్నటువంటి అంశం. శృతులన్నీ కూడా నిర్దేశిస్తూ ఉన్నటువంటివి ఏ విధంగా చిత్రలేఖనమైన, విజ్ఞాన శాస్త్రమైన, భౌతిక రసాయన శాస్త్రాలైనా, మానసిక శాస్త్రమైన, ఆర్థిక రాజనీతి ఏ రకమైనటువంటి విద్యను గడించినప్పటికీ కూడా అవి అన్నీ అంతిమముగా వాటి యొక్క అంతిమ సారము ఆ విష్ణువుని, ఆ ఉత్తమ శ్లోకుడైనటువంటి విష్ణువుని అభిలషించవలననేటువంటిదే మనకి శాస్త్రాలన్నీ కూడా నిర్దేశిస్తూ ఉన్నటువంటి అంశంగా చెప్తూ ఉన్నారు. కానీ ఈ ఆత్మానుభవము అనేటువంటిది లేదా ఈ జ్ఞానము అనేటువంటిది ఏదైతే ఉందో అది మరి ఆ విష్ణుమాయ, ఆ భగవంతుని యొక్క శక్తులలో ఒక శక్తి అయినటువంటి ఆ బాహ్య శక్తి, భగవంతుని యొక్క శక్తులలో ఈ భౌతిక ప్రకృతి విష్ణుమాయ యొక్క బాహ్య సౌందర్యమునకు మోహితులై అదృష్ట హీన జాతులు అవగతం చేసుకున్న జాలరు. ఎవరైతే ఈ మాయా బంధనాలలో, పిడికిళ్లలో ఈ భౌతిక జగత్తు పైన ఆధిపత్యం చలాయించాలి అనేటువంటి భావనతో రజోగుణ సంబంధులై ఉన్నటువంటి వాళ్ళెవరూ కూడా మరి వాస్తవమైనటువంటి ఆ భగవతత్వాన్ని అవగాహన అవగతం చేసుకొనజాలరు. ఆ కారణమే దుఃఖ భాగమవుతూ ఉంటుంది. మరి ఆ విష్ణుమాయకు ప్రభావితులైనటువంటి వారు పొందినటువంటి జ్ఞానం, ఇంతకుముందు చెప్పినటువంటి ఏ విజ్ఞానమైనా దానిని ఇంద్రియ భోగాని కోసం వినియోగించుకుంటున్నారే తప్ప రసాయన శాస్త్రం ఉన్నటువంటి దానిలో వివిధ రకాలైనటువంటి వృద్ధులు, అంటే ఇవాళ మనం ఉపయోగిస్తూ ఉండేటువంటి వివిధ రకాలైనటువంటి కాస్మోటిక్స్ కానీ, వివిధ రకాలైనటువంటి లగ్జరీస్ అవన్నీ కూడా ఈ వివిధ రకాలైన భౌతిక రసాయన శాస్త్రాల యొక్క ఫలితాలుగా ఉన్నటువంటివి. సో ఇవన్నీ ఏం చేస్తున్నాము, మన యొక్క ఇంద్రియ తృప్తి కోసం వాడుతున్నాం. కానీ ఇవన్నీ కూడా నిర్దేశించబడింది అంతిమంగా ఆ భగవతత్వాన్ని అవగాహన చేసుకోవడానికి. ఎందుకంటే ఈ విశ్వంలో ఉన్నటువంటి ఏదైనా కూడా ఆ శ్రీకృష్ణ భగవానుడి యొక్క వివిధ శక్తుల నుండి ఉద్భవించినటువంటిది. ఏదైనా ఈ సృష్టిలో ఉన్న సమస్తము, అదే చెప్తారు భగవద్గీతలో, బ్రహ్మదేవుడి నుండి శ్రీల ప్రభుపాదుల వరకు కూడా ఎప్పుడూ మనకి భాష్యాల్లో వివరిస్తుంటారు. అత్యుత్తముడైనటువంటి బ్రహ్మదేవుడి నుండి అత్యల్ప జీవి అయినటువంటి చీమ వరకు కూడా ప్రతిదీ భగవత్ సంబంధమైనది. అది జీవం ఉన్నదైనా, జీవం లేనిదైనా, ఏదైనా కూడా ఆ భగవంతుడికి సంబంధించినటువంటి. సో కాబట్టి ఈ విశ్వంలో ఉన్నటువంటి సమస్తము శ్రీకృష్ణ భగవానునికే చెందినది, ఆయన యొక్క వివిధ శక్తుల నుండే ఉద్భవించినవి అనేది ఇక్కడ నారదులు వారు సూచిస్తూ ఉన్నటువంటి అంశం. మరి ఎందుకంటే ఆ దేవదేవుడు సృజించబడినటువంటి సమస్తం యొక్క కర్మలకు, ఫలితాలకు తన అచింత్య శక్తి ద్వారా కారణమై ఉన్నాడు. అట్టి సృష్టులన్నీ అతని శక్తి నుండే ఉద్భవించినవి. అలా ఆయన నుండి ఉద్భవించినవన్నీ కూడా ఆయన యందే స్థితి కలిగి ఉండి చివరికి ఆయన యందే లయింపగలుగుతూ ఉండేటువంటి. సో కాబట్టి మరి దీన్ని బట్టి తెలుస్తూ ఉన్నటువంటిది ఏంటంటే
ఆ భగవంతునికి అన్యంగా ఉన్నటువంటిది ఏదీ కూడా లేదు. మనం ఏదో ఎక్కడో ఉండి డోర్లు పెట్టుకొని లోపల ఉండేసి ఏమి మనకి ఎవరు చుట్టూ వాళ్ళు ఎవరు చూడట్లేదంటే మన చుట్టూ అన్నీ ఏవి ఉన్నటువంటి. సో అదే సమయంలో భగవంతుడు చెప్తూ ఉంటారు, ఇవన్నీ నా ద్వారానే ఉన్నాయి, కానీ దేనిలో నేను లేను అని చెప్తారు భగవద్గీతలో. సో అదే చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. అంటే శ్రీకృష్ణ భగవానుడికి అన్యమైనది ఏదీ లేదు. అదే సమయంలో ఆయన ప్రతిదానికి కూడా భిన్నుడై ఉన్నాడు. మరి మనం పొందేటువంటి జ్ఞానం ఏదైతే ఉందో అది శ్రీకృష్ణ భగవానుని భక్తియుత క్షేమలో నిలిపినట్లయితే సమస్తము కూడా పూర్ణత్వమై భాషించగలదు. ఎందుకంటే ఆ భగవానుని యొక్క దివ్య నామ యశస్సు వైభవము మొదలైనవన్నీ భగవానునికి అభిన్నములు. కనుకనే చిత్రలేఖనము, విజ్ఞాన శాస్త్రము, తత్వశాస్త్రము, భౌతిక శాస్త్రము, రసాయన శాస్త్రము, మనస్తత్వ శాస్త్రము మరియు ఇతరములైనటువంటి పలు విజ్ఞాన శాస్త్రం అన్ని కూడా సంపూర్ణంగా శ్రీకృష్ణ భగవానుని భక్తియుత సేవయందే వినియోగింపబడవలెనని తత్వాన్ని ఎరిగినటువంటి యథార్థాన్ని తెలుసుకున్నటువంటి ఋషులు భక్తులు ఉపదేశిస్తూ ఉన్నటువంటిది. చిత్రకలనం ఉంది, అందంగా భగవంతుని సృష్టిని, ఆ భగవంతుని యొక్క దివ్య స్వరూపాన్ని చిత్రీకరించుకోవచ్చు. సాహిత్యవేత్తలు ఉన్నారు, ఆ భగవంతుణ్ణి ఎంతో మంది మనం చూస్తాము. భగవంతుని యొక్క దివ్య లీలలను వర్ణించినటువంటి అన్నమాచార్యులు, రామదాసు, మనకి ఇక్కడ ఉన్నటువంటి వాళ్ళు, సూర్యదాసు, ఇవన్నీ కూడా మరి ఎంతో మంది ఆ భగవంతుని చేయొచ్చు. సో మరి నేర్చుకున్నటువంటి ఈ జ్ఞానం ఏదైతే ఉందో, మనం విజ్ఞానం నేర్చుకున్నాం అనుకోండి, ఛందస్సు, ఇవన్నీ కూడా సమాసాలు, ఇవన్నీ వాటన్నిటి ద్వారా భగవంతుని అద్భుతంగా కీర్తించవచ్చు. సో అందుకే ఇక్కడ చెప్తున్నారు, పలువురు కవులు, రచయితలు, సాహిత్యకారులు సాధారణమైనటువంటి లౌకిక రచనల యందు నిమగ్నులై ఉండి వారు తమ జీవితాలను వ్యర్థం చేసుకుంటున్నట్లుగా చెప్పబడుతుంది. కానీ అదే దృష్టిని భగవంతుని వైపుకు మళ్లించినచో వారి యొక్క ఆ జ్ఞానము, సాహిత్య జ్ఞానము ఉపయోగించి ఆ భగవంతుని దివ్య లీలలను రమ్యంగా వర్ణింపగలరు. అందుకే ఇక్కడ ఉదాహరణగా చెప్తున్నారు, వాల్మీకి అలాగే వ్యాసుల వారు కూడా. వాల్మీకి మరియు వ్యాసులు ఇద్దరు కూడా గొప్ప రచయితలు. ఎంత వారిని మించి ఉన్నటువంటి వాళ్ళు ఇప్పటికి ఏది కనిపించరు, ఎందుకంటే ఎంత అద్భుతమైనటువంటి రచనలు గావించినటువంటి వారు. అటువంటి గొప్ప గొప్ప మహానుభావులే మరి ఆ దేవదేవుని గురించి, శ్రీకృష్ణ భగవాన్ని వర్ణము, రాముడి వర్ణాన్ని వీళ్ళన్నీ చేయగలిగినప్పుడు మనము ఇక్కడ ఉన్నటువంటి కవులు వీళ్ళంతా ఈ అలౌకికమైనటువంటి విషయాల కోసం వదిలేసి ఈ లౌకికమైన వాటిని, తాత్కాలికమైనటువంటి వాటిని వర్ణనలోనే పొంగిపోతూ ఉంటాడు. ఒక్కొక్కడు ఒక్కొక్క ప్రేయస్ని గురించి, ఇంకొకళ్ళ గురించి ఇంకొకటి ఏదో రాస్తూ ఉంటుంటారు. కానీ నిజమైనటువంటి భక్తుడు దేనికి కూడా లొంగడు. చూస్తాం, పూర్వం మనకి చరిత్రలో గొప్ప గొప్ప రాజులు కూడా బెదిరించినప్పటికీ కూడా కవులు కొంతమంది వారి యొక్క సాహిత్యాన్ని ఆ భగవంతుడికి తప్ప వేరే వారిని కీర్తించినటువంటి వాళ్ళు ఉన్నారు. అన్నమాచార్యులు కానీ ఇంకా ఎంతో మంది. పోతన తాను రచించినటువంటి భాగవతాన్ని ఆ రాముడికే అంకితం చేస్తానన్నాడు తప్ప రాజుకి అక్కడ ఉన్నటువంటి వాడికి చేయలేదు. కటిక దరిద్రాన్ని ఎంత ఇబ్బందులు పడుతూ ఉన్నప్పుడు. సో అంటే ఒక రకంగా ఈ భౌతిక జగత్తులో మనం తెలుసుకునేటువంటి ఏ విజ్ఞానమైనా అది భగవంతుని సంబంధంలో వినియోగించినప్పుడు అది పరిపూర్ణమవుతుంది అని చెప్తూ ఉన్నారు. ఎందుకంటే
ఇదే విషయాన్ని సర్వ ఉపనిషత్తుల సారమైనటువంటి భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానుడు అర్జునుడికి బోధిస్తూ ఉన్నటువంటి సందర్భంలో చెప్తారు ఆయన అర్జునుడితో, ఓ అర్జున, దేవదేవుని యొక్క భక్తియుత సేవలో నియుక్తుడు కానటువంటి జ్ఞానము అజ్ఞానంతో సమానం. మనం నేర్చుకున్నటువంటి ఏ జ్ఞానమైనా, ఏ శాస్త్రమైనా, ఏదైనా అది కృష్ణ సంబంధము కానప్పుడు అది అజ్ఞానంతో సమానంగానే ఉంటుంది అని చెప్తున్నారు. భగవానుని దివ్య లీలలను సుస్థాపితం చేయుటయే ఉన్నత జ్ఞానం యొక్క నిజమైన ప్రయోజనము. అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు అంటున్నారు, వాస్తవమునకు జ్ఞానం యొక్క భావం కూడా అదే. ఏంటి? దివ్య లీలలను సుస్థాపితము చేయడమే ఉన్నతమైనటువంటి జ్ఞానం యొక్క నిజ ప్రయోజనము అయి ఉన్నది. అందుకే ఇక్కడ వ్యాసుల వారు తాను ఎన్నో అద్భుతమైనటువంటి రచనలు చేసినప్పటికీ కూడా ఎక్కడ తృప్తి పొందలేదు ఆయన. మరి తన అసంతృప్తికి కారణం ఏంటని తనలో తాను మదన పడుతూ ఉన్నటువంటి సమయంలో తన ఆధ్యాత్మిక ఆచార్యులు నారదులు వారు సమీపిస్తూ ఉన్న సమయంలో తాను ఆ భగవంతుని లీలలను వర్ణించలేదు అనేటువంటి విషయాన్ని తెలుసుకున్నాడు. అదే విషయాన్ని ఆయన యొక్క ఆధ్యాత్మిక ఆచార్యులైనటువంటి దేవర్షి నారదులు వారు ఇప్పుడు చెప్తూ ఉన్నారు. నువ్వేం చెయ్యాలి, ఈ జనానికి, ఈ జన సామాన్యానికి, పతితులైనటువంటి జీవులకు నువ్వేం చెయ్యాలో ఆ విషయాన్ని గుర్తు చేస్తూ ఉన్నట్టు. సో అందుకే శ్రీల ప్రభుపాదులు వారు అంటున్నారు చివరగా, ఈ విధంగా శ్రీకృష్ణ భగవానుని భక్తియుత సేవ యందు నియుక్తము గావింపబడిన శాస్త్రీయ జ్ఞానము మరియు అటువంటి ఇతర కర్మలు హరికీర్తనములు అయి ఉన్నాయి. ఆయనను కీర్తించడం తప్ప అన్యమేమీ లేదు. అందుకే ఈ యుగానికి మనకున్నటువంటి ధర్మం కూడా అదే. అన్ని వేదాలు, అన్ని శాస్త్రాలు వెతికి చూసినా ఈ కలి కల్మషాల నుండి బయటపడడానికి మనకి వేరే ఏ మార్గము లభించినటువంటిది. ఉన్నటువంటిది ఒకటి, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ నిరంతరము ఆ భగవన్నామ స్మరణలో వీలైనంత ఎక్కువగా గడపడమే మరి జీవుడికి నిజమైన జ్ఞానము, నిజమైనటువంటి జీవుడి యొక్క లక్ష్యముగా చెప్పబడుతూ ఉన్నటువంటి అంశము.